라이진 무대에 처음 오게 됐는데 아직 실감은 나지 않고요. 내일 개최량을 하게 되면 실감이 나지 않을까 해서 지금 매우 기분이 좋습니다. ライジン初参戦ということで、まだ実感が湧きません。明日計量が済めば実感が湧くのではないかと思います。とても気分がいいです。 저랑 같은 나이예요, 마치 선수가. 그래서 조금 더 친근감이 있고 세대 대결이 되지 않나 생각하고 있습니다. マチ選手は私と同じ年なので、とても親近感を、持っています。今回は同世代対決ということになると思いまして、とても期待しています。 저는 일단 귀여운 매력을 가지고 있고요. 그리고 올라운더 스타일이어서 타격이면 타격, 그라운드면 그라운드 모든 좋은 모습을 보여드릴 수 있을 것 같습니다. まずキュートな魅力の持ち主だということをアピールしたいですし、オールラウンダーですので、打撃なら打撃、グラウンドならグラウンド、素晴らしい技術を皆さんにお見せしたいと思います。 저도 그 부분은 인정을 하고 있지만 제가 이길 수 있는 확률이 좀 적더라고요. 하지만 그 확률을 깨고 제가 이기는 모습 보여드리겠습니다. その点は私自身も認めます。実際に勝つ確率というのも私の方が少し低く出ております。でもそれを覆してですね、勝率を覆して必ず勝ち取りたいと思っています。まず5分間3ラウンドということになっておりますけれども、3ラウンドまで戦うつもりはありません。3ラウンドを迎える前に KO もしくは TKO で勝ちを収めたいと思っています。 심유리 선수랑 네, 조금 친분이 있습니다. シミュリ選手と交流があります。何かこのライジン参戦に向けて新百合選手からアドバイスとかはありましたか？ 라이진에 참전하는 데 있어서 심유리 선수가 조언을 해주셨나요? 네, 좋은 말씀 해줬고 언니가 좋은 말씀 해줬고 잘하고 열심히 하고 오라고 응원해 주셨습니다. シミュリ選手が、年上でお姉さんにあたるんですけれども、シミュリお姉さんが、とてもいいお話をたくさん聞かせてくれまして、頑張っていい試合にしておいでというふうに言ってくれました。 딱히 없는 기 없어요? これと言っていないそうです。日本でも BTS であるとかニュージーンズとかも人気なんですけど、そういったグループは？ 예, 그 일본에서는 BTS나 뉴진스가 굉장히 인기가 많은데요. 어떠십니까? 아이돌 그룹이나 자주 노래를 듣기는 하는데 운동하면서 자주 노래를 듣는 BTS, 뭐 뉴진스 노래 듣고 있긴 하는데 막 좋아하거나 그러진 않지만 노래는 저도 좋다고 생각합니다. トレーニングしながらよく BTS やニュージンスの、曲を流して聴いているんですけれども、歌はいいなと思いますけれども、彼らのことを特に好きというわけではありません。ありました。감사합니다。ありがとうございます。